วัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับ พี่น้องครับ ตอนนี้เป็นบรรยากาศสดๆ นะครับพี่น้องครับ เราเดินทางมาอีกครั้งนะครับพี่น้องครับ อยู่ที่ศาลปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ บ้านวังพด ตำบลหนองหาง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ เราจะมาตำลาวข้ามโขงนะครับพี่น้องครับ ตำลาวข้ามโขงวันที่ 4 เมษายน 2568 นะครับพี่น้องครับ กับพ่อเดือนคนฝันแม่นครับพี่น้องครับ สวัสดีครับพ่อเดือนครับ ครับ ก็สวัสดีเนาะ ที่นี่วิถีชาวบ้าน ตลอดทั้งเอฟซี เพราะว่ามื้อนี้มาช่องเดียวเนาะ ครับ ช่องวิถีชาวบ้าน เพื่อจะมาตามแนวทางโชคลาภ หรือว่าลาวพัฒนาในมื้อแลงนั่นล่ะ 2 ทุ่มครึ่ง ครับ กับพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา มื้อนี้ก็ได้มาขอพร ขอโชคลาภ ขอบารมีพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมาคือเก่าเนาะ ครับ เราก็ได้มาเพื่อสิหาแนวทางให้เอฟซี ให้พี่น้องได้ ครับ นำไปเสี่ยงโชค หรือว่าลองเสี่ยงดวงเบิ่งมื้อแลง ครับ เพื่อว่าปู่ย่าเพิ่นดลบันดาลให้เนาะ ไป ครับ เฮาก็ไปขอพรนำกัน ครับ ไปนำกันครับพี่น้องครับ มา ครับผม สาธุ ธูปเทียนบอกกล่าวปู่ ครับพี่น้องครับ เป็นบรรยากาศสดๆ ครับพี่น้องครับ วันนี้เราจะมาตามลาวข้ามโขงครับพี่น้องครับ 4 เมษายน กับพ่อเดือนนะครับพี่น้องครับ ที่ปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ หลังจากงวดที่แล้วเฮาบ่ได้มาขอเนาะ พ่อเดือนเนาะ บ่ได้มาเนาะ เว้นมางวดหนึ่ง ครับ สองงวด ถือว่าบ่ได้มาหาฮอด มื้อนี้ก็เลยอยากมาหาปู่ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ เมตตัญจะ จะ มหาลาโภ ปิยะนาคะคันตะปริตร สาธุ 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 สาธุเด้อ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา แม่แก้วก็ดี หรือว่าสิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่บริเวณนี้ก็ดี มื้อนี้ผู้ข้าเองก็ได้เดินทางเนาะ มาฮอดมาถึง เพื่อสิมาขอเพิ่งบารมีพ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าแม่แก้ว ที่ปกปักรักษาอยู่ ณ สถานที่ตรงนี้ก็ดี ผู้ข้าเองขอภาวนา ขออัญเชิญสิ่งศักดิ์สิทธิ์ เทวบุตรเทวดา หรือว่าเจ้าที่เจ้าทาง แม่นางธรณี เจ้าแม่คงคาก็ดี ตลอดทั้งพระภูมิเจ้าที่ ภูมิบ้านภูมิเมือง ภูมิไฮ่ภูมินาเนาะ ภูมิวัดภูมิวาก็ดี ก็ขออนุญาตเด้อ ขออนุญาต เพื่อขอเปิดโชคเปิดลาภเปิดทางให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอบารมีสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้จงดลบันดาลโชคลาภ หรือว่าพ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ผู้ที่มีอำนาจ มีฤทธิ์เดชเนาะ ในด้านโชคลาภ หรือว่าผู้ที่มีฤทธิ์เดชสูงส่ง มีบารมี ผู้ฮู้แจ้ง น้องผู้ข้าลูกเต้าเหล่าหลานก็ขอให้ โปรดเมตตาประทานพรโชคลาภให้แก่ผู้ข้าแหน่เด้อ มื้อนี้ผู้ข้าเองก็ได้มาฮอดมาถึงเพื่อสิมาขอเพิ่งบารมีกับปู่กับย่าที่อยู่ตรงนี้ หรือว่าแม่แก้ว จงดลบันดาลประทานพรโชคลาภให้แก่ผู้ข้าสามตัวตรงๆ แหน่เด้อ ปู่ย่าเอ้ย สาธุ สาธุ ทุก สาธุ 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 พุทโธเปิด ธัมโมเปิด สังโฆเปิด ขอให้เปิดโชค เปิดลาภ เปิดดวง ให้ผู้ข้าได้โชคมีชัย มีบารมีสูงส่ง เพื่อขอบารมีปู่ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา แม่แก้ว พ่อแก้ว หรือว่าสิ่งศักดิ์สิทธิ์ ภูมิบ้านภูมิเฮือน ภูมิวัดภูมิวาเด้อ หรือว่าสถานที่ภูมิไฮ่ภูมินาก็ดี ปกปักรักษา หรือสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ผู้ข้าเองก็ขออนุญาต ขอบารมีปู่จงดลบันดาล เปิดโชค เปิดดวง เปิดโชค เปิดทรัพย์ การเงินการงาน ขอให้เจริญเจริญ ผู้ข้าก็มาขอเพิ่งบารมี ขอโชคขอลาภนำลาวพัฒนา ในงวด ในมื้อแลงเนาะ 4 ทุ่ม 2 ทุ่มครึ่งมื้อนี้ก็ขอบารมีปู่จงนำไปเบิ่งไปเหลียวไปจับใส่ให้ลูกให้หลานได้รับโชครับชัยแหน่เด้อ ปู่ศรีสุทโธ ย่าศรีปทุมมาเนาะ ให้ชัดเจนในธูปเล่มนี้เด้อเนาะ ขอให้ฮู้ขอให้เห็นชัดๆ ในธูปมงคล หรือว่าธูปเสี่ยงทายเสี่ยงโชคเล่มนี้ ก็ขอแบบภาวนา จงดลบันดาลเมตตาประทานพรโชคลาภให้แก่ผู้ข้าแหน่เด้อ สาธุ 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 ยังบ่มีนะ ยังบ่มี ใกล้ๆ บ่ ดูทำไมวะ เนาะ สาธุ เอาประเด็นนี้เป็นยังไงเนี่ย เออ ได้แล้วมันเนี่ย ปู่เพิ่น มันเป็น ปู่ย่าเพิ่นคิดฮอดอยู่ดอก มากลางเว็นนะ มันแดดๆ เลยเนาะ มาตอนเที่ยง จะได้เฮงๆ เนาะ เฮงๆ ปังๆ เด้อ ปู่เอ้ย ย่าเอ้ย ขอให้มีชื่อมีเสียง ลือซาปรากฏ ตัวใด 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 สามเนาะ สามมาแล้ว โอ้ สาม ตัวเดียวกันนะมั้งเนี่ย ตัวเดียวกัน ตัวเดียวกันคือเมื่อวานนะเนาะ สามนี่ ชัดเจน ถ้ามีเก้าก็ถือว่าตัวเดียวกันเลยล่ะ ครับพี่น้องครับ รอลุ้นไปด้วยกันเนาะ ถ้ามีเก้านี่ตัวเดียวกันนะ รอลุ้นเด้อพี่น้องเอ้ย 2 ทุ่มครึ่งมื้อนี้ ให้เอฟซีได้ปังๆ เฮงๆ เนี่ย พอได้อยู่ได้กินไป โอ้ มื้อนี้งามเนาะ งามเนาะ ชัดเจน งาม สาม งาม ชัดเจน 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 ปู่ให้ชัดเจนเลย ถือว่าเป็นโค้งสุดท้ายเนาะ ปู่เดือนเนาะ สุดท้ายแล้ว มื้อแลง 2 ทุ่มครึ่ง เป็น เนาะ นาทีโค้งสุดท้าย เออ นาทีโค้งสุดท้ายแล้ว ปู่ย่าเอ้ย จังได๋ก็มื้อนี้เด้ 2 ทุ่มครึ่งนี่เด้ ลาวพัฒนาหรือว่ารัฐบาลลาว มันสิออกสลาก ให้เขา รัฐบาล ให้ เขาสาเขาลืออีกรอบเนาะ ให้เขาสาเขาลือ สามตัวตรงๆ โอ้ย เขาสามตัวนี่เด้อ ได้กับปู่ย่าดลบันดาลให้แน่ ธูปรวยทันใจเนาะ ธูปรวยทันใจบัดนี้ คือให้ฮู้เห็นมื้อนี้นี่ละ วันศุกร์นี่ ครับ 2 ทุ่มครึ่ง บารมีปู่ย่าที่อยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ก็ไปเบิ่งไปเหลียวให้แน่ ไปจับใส่ให้ลูกหลาน หรือว่าให้เอฟซีพี่น้องเพิ่น พอได้อยู่ได้กิน เออ พอได้อยู่ได้กิน พอได้ใช้ได้สอยไป คือความอยู่ดีกินดีนั่นล่ะ ก็ขอบารมีปู่ย่าล่ะ ดลบันดาลให้แน่ ฮ้อนส่ำใดก็ทนเอาเนาะ ฮ้อนก็ต้องสู้ เพื่อความอยากได้เนาะ ก็อยากได้ปู่ ความอยากได้โชคได้ลาภนำกับปู่กับย่านั่นล่ะ ปู่ก็สิมีตาและสงสารอยู่มั้ง ปู่ก็สิสงสารแหน่พี่น้องลูกเต้าเหล่าหลานเอฟซีเนาะ เพิ่นก็อุตส่าห์ให้โชค อยากได้ลาภ อยาก แม่น เพื่อความมีอยู่มีกิน 1 โมง โอ้ย 4 มาแล้ว หัวหน้า สี่ ตัวเดียวกันที่นี่ ตัวเดียวกันอยู่นั่นเลยเนาะ โอ้ คันมา 4 นี่แม่นเลยเด้นี่ แม่นเลย เออ รอลุ้นพี่น้องครับ แม่น โอ้ 4 รอลุ้นไปนำกันเด้อ 4 คักๆ นั่น มันแม่นบ่ แม่น 4 ไปได้ก็ 4 นี่ก็ 4 พ่อเดือนว่า โอ้ย ไปได้ก็ 4 เลยแล้วนะ น่ะ มันสิใช้นั่น 4 โอ้ ย่าเอ้ย ปู่เอ้ย จะได้ก็ปังๆ เด้อ มื้อแลง เมตตาและสงสาร เออ ผมเมตตาสงสารให้เด้อ จังได๋ก็ดลบันดาลให้แน่ ตอนนั้นก็พญานาคสี่ตระกูล ปู่พญานาคสี่ตระกูลเนาะ ปู่พญานาคสี่ตระกูล ก็ 4 คือกัน 439 439 คือกัน อันนี้ 34 แต่ว่า 349 ก็ตัวเดียวกันเลยนี่ ก็ตัวเดียวกันนั่นล่ะนี่ ถ้ามี 9 ก็แสดงว่าเป๊ะเลยเนาะ เป๊ะเลย ตรงกัน กับบ้านนั้นเลยแหละ กับปู่พญานาคสี่ตระกูลนี่ โอ้ โอ้ แต่ว่าคือกันละ บารมี 34 นี่คือกันแน่นอนนะ ตรงกัน ปู่พญานาคเก้าพระองค์ ก็จงมาเปิดโชคเปิดลาภให้แน่เด้อ ขอบารมีทุกๆ พระองค์นั่นล่ะ 4 คือ 1 พ่อเดือน ทั้งหมด บ่แม่น 1 บ่นี่ ใช่ นี่ 4 หรือ 1 เลข 1 คือหัวยาวแท้ โอ้ หรือเป็น 1 บ่ 1 บ่ 1 โอ้ 1 ละ สันมาเป็นแบบนี้เนาะ เพราะว่ามันยาวไหม โดยทันใจ ทันใจ ทันใจ มัน โอ้ ชัดเจนแฮง มันชัดเจนยังวะ ชัดจัด บ่มีหยังเลย วิธีเลย บ่สะดุด บ่หยัง บ่แตก บ่ร้าวเลย บ่แตก บ่ร้าวเสมอ เพิ่นสิให้ตรงๆ แล้ว สะอาดดีเลยมื้อนี้ ให้แจ้งๆ เลยเนาะ แม่นอยู่ เพราะว่าซุเทื่อมันก็จักอีหยัง เป็นมุนๆ อยู่ เป็นมุนๆ ไปบ่ได้ ไปบ่ออกเลย เออ มาเที่ยวนี้ โอ้ 4 อีหลี 4 4 เชื่อบ่ แม่น 4 เพราะว่ามันสิมาตัด เออ โอ้ เขาเป๊ะๆ เลยเนาะ พี่น้องก็สิบ่ได้ต้องเล่นหลายตัว แม่น 4 คักๆ อันนั้นน่ะ ตัดแล้ว แม่น เออ โอเคเลย รอลุ้นตัวที่ 3 เบิ่ง แม่น พ่อปู่ศรีสุทโธ เขียนได้ เขียนได้ เราจะเขียนตัวนี้ พ่อปู่ศรีสุทโธ ศรีสุทโธ เอาละ เดี๋ยวต้องถูกแล้ว เขาไปสรุปในโฮมเนาะ เออ สรุปในโฮมก็ได้เนาะ มันจัง แม่นครับ ตอนนี้ฮ้อนแฮงโพด กลางวันตั้งแต่เที่ยง แดดตรงเป๊ะพี่น้องครับ เที่ยงตรงเลยเนาะ เที่ยงคักๆ เลยมื้อนี้ พ่อเดือนว่าตัวที่ 3 ยังไม่ออกมา พ่อเดือนว่าตัวไหน โอ้ คันเป็น 9 ก็ว่ามันเป๊ะเลยแล้ว แม่นเลย แม่นเลยติ อาจจะเป็นไปได้เด้อพี่เด้อ อาจจะเป็นไปได้ 9 เป็นไปได้ เป็นไปได้ยังไง เบิ่งอะนะ บ่ แม่น มันน่าจะ เป็น 9 กับ 0 บ่ 9 กับ 0 แต่ 9 นี่ก็จังเลยนี่ โอ้ แต่ 9 ก็ตัวเดียวกันเลยเนาะ โพดโพโพดดี สาธุ สาธุเด้อปู่เอ้ย พญานาค อันนี้นาคราชนั่นล่ะ ทั้ง สายเดียวกัน เก้าพระองค์ บ่ ก็เลย สายตรงเดียวกัน ตัวเดียวกัน พญานาคมันจะมีอยู่เก้าพระองค์ทั้งหมด มีแม่นหมดอันนี้ สาย มีอยู่ พญานาค สี่ตระกูล แต่อยู่นั่นน่ะ อยู่นั่นมีสี่ตระกูล แต่ว่าทั้งหมดมันมีอยู่เก้า บ่ เก้าพระองค์นะ แต่อยู่บ้านโนนกลางน่ะมีสี่พระองค์ คือสี่ตระกูล สี่ตระกูลเนาะ นี่ก็ตัวนี้ แม่น 9 ละมั้ง พ่อเดือน บ่ 9 กับ 0 นะ โอ้ย 9 เด้อปู่เอ้ย ย่าเอ้ย ว่าให้เป็น 9 เด้อเนาะ ถ้าเป็น 9 ก็ถือว่าเป็นปาฏิหาริย์ เป็นปาฏิหาริย์อะไร เพราะเป็นเลขตัวเดียวกัน เป็นเลขตัวเดียวกันเลยเนาะ ใส่เบิ่ง โอ้ย คันบ่ 9 กับ 0 เนาะ 9 เป็นไปได้สูง แต่ 9 เป็นได้สูงแฮงอยู่ 9 แม่น โอ้ 0 0 0 เป็น 0 ที่น่ะ เป็นยังไง คือ 9 บ่ บ่นะ 0 เนี่ยนะ เป็นจั่งใดเนาะบัดนี้เนาะ แต่ว่ามันก็ถืกอยู่ดอกสองตัวเนาะ ก็บ่เป็นหยังครับ ผิดตัวที่ 3 ก็ซ่างนะ บ่เป็นหยัง แม่น ถือว่า ถือว่าใกล้เคียงเป็นเลขกลุ่มเดียวกัน ถือว่าใกล้เคียง ถือว่าเดียวกันเลยล่ะ 34 นี่ 43 นี่เนาะ 0 อีหลี เอ้า เป็นไปได้อยู่ดอกเนาะ ปู่ย่าเพิ่นให้ล่ะ ถูกต้องแล้วล่ะนะ 340 พี่น้องชัดเจนครับพี่น้อง 340 ครับพี่น้องครับ ก็ชัดเจนดีมากเลย มาสรุปอยู่นี่ก็ได้เนาะ เดี๋ยว ตรงนี้ก็ได้ มันก็บ่โดนปานนั้นดอก นี่แล้วนะ แม่น รูปตัวมื้อวานก่อนเนาะ หรือตัวมื้อนี้ก่อน ตัวมื้อนี้ก่อนครับ เออ ตัวมื้อนี้นะ เอาพี่น้องครับ หลังจุดธูปเนาะ ชัดเจน บ่มีแตกมีร้าวหยังเลยครับพี่น้องครับ 340 ให้พ่อเดือนสรุปอีกครั้งหนึ่ง เชิญพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี ท่านทุกคนผู้ที่เข้าชมหรือว่าติดตาม มื้อนี้ก็ได้มาลานพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา อยู่ที่บ้านโป่งพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษ เพื่อสิมาขอแนวทางโชคลาภลาวพัฒนา ในวันศุกร์ที่ 4 เมษายน 2568 นี่แหละ ก็คือมื้อนี้เนาะ 2 ทุ่มครึ่ง ก็ได้ตัวเลขเนาะ ปู่ก็ได้จุดธูปมงคล จุดธูปเสี่ยงโชคก็ละ ได้ 340 340 ผมก็เลยจับคู่ให้ 40 30 34 เนาะ มันก็มีอยู่ประมาณนี้ ก็คือสิ ไปกลับไปเอาเองเนาะ เออ ให้เอฟซีไปกลับเอาเองเด้อ ก็ลองๆนำไปพิจารณาซอยกันเบิ่ง มันเป็นไปได้บ่ได้ส่ำใด ปู่ย่าเพิ่นก็อาจจะดลบันดาลให้ หรือสิประทานพรโชคลาภให้ก็บ่ฮู้เนาะ ก็ได้มาขอบารมีเพิ่น มาขอผู้เพิ่นมีฤทธิ์มีเดชนั่นล่ะ ผู้เพิ่นฮู้แก้วตาทิพย์ ผู้เพิ่นฮู้ ผู้เพิ่นเห็น ครับ ในมื้อนี้ก็ได้แต่ภาวนาขอแนวทางโชคลาภให้เอฟซี ให้พี่น้องได้นำไปลองเสี่ยงโชคเบิ่งมื้อแลง ในวันศุกร์ที่ 4 ถือว่าเป็นการสรุปโค้งสุดท้ายเลย เป็นการสรุปโค้งสุดท้ายเนาะ เพราะว่ามื้อแลงก็รัฐบาลลาวเพิ่นก็ออกสลากแล้วเนาะ ออกสลากกินแบ่งเพิ่นแล้วเนาะ ก็ปู่ย่าก็นำไปเบิ่งไปเหลียวไปจับใส่ให้ลูกให้หลานได้ เอฟซี พี่น้องเพิ่นได้มีโชคมีชัยนี่เด้อ ปู่เอ้ย ย่าเอ้ย ที่อยู่ตรงนี้ แม่แก้วก็ดี สิ่งศักดิ์สิทธิ์ คุณครูบาอาจารย์เนาะ ก็คือสิมีประมาณนี้เนาะ สำหรับของปู่ พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา พี่น้องเอฟซีเบิ่งแล้วก็พิจารณาเอาเนาะ ซอยกัน ใส่ดุลพินิจเบิ่ง เพื่อเป็นไปได้ ครับ ผมเองก็สิขอฝากไว้แค่นี้ก่อนสำหรับแนวทางเนาะ ครับ ตอนนี้เป็นการสรุปโค้งสุดท้าย ตัวเลขอยู่ที่ปู่พญานาคสี่ตระกูล สี่ตระกูล ครับ เนาะ ได้ยินข่าวว่าพ่อเดือนฝันเห็นเพิ่น ว่าเพิ่นมาหา เมื่อคืนฝัน นอนเมื่อคืนก็ว่าฝันเห็นว่าปู่นี่แหละเพิ่นมาหา มาฮอดเฮือนนั่นแหละ ครับ เพิ่นมาบอกเนาะ มาเขียนตัวเลขให้นะ ครับ ผมก็เลยว่า โอ้ จังใดเนาะ จังมื้อนี้จังปู่จังมาฮอดมาถึง เพิ่นว่า แสดงว่า หรือว่าเมื่อวานไปหาเพิ่นบ่ เออ หลังจากพ่อเดือนไปขอโชคขอลาภกับปู่ ปู่ พญานาคสี่ตระกูล พญานาค เพิ่นมาตามมาเข้าฝัน มาเข้าฝัน ตามมาหาอยู่บ้านเลย เออ ตามมาหาอยู่บ้านเมื่อคืน ครับ ว่าเพิ่นมาเขียนตัวเลขให้เลยนะ วงกลมให้เลย วงกลมไว้ให้เลย ว่าเพิ่นวงกลมนี่แหละ โตเพิ่นวงกลมให้นี่ ผม โอ้ ผมว่าจังใด มาฮอดมาถึงเนาะ คิดว่าก็บ่ได้คิดว่าปู่เพิ่นสิมาเด้ เป็นความฝันน่ะนะ เป็นโชคเป็นดวงเนาะ เป็นโชค ได้ตัวใดเนี่ยครับ พ่อเดือน ฮะ แล้วไปจุดธูปเมื่อวาน จุดธูปเมื่อวานเนาะ ก็ได้ 439 439 เนาะ ก็เลยว่า เก้าเป็นหก หกเป็นเก้า เก้ากับหกนี่ตัวเดียวกัน ก็เลยเขียน 436 ไว้ให้นำ กันไว้เนาะ ครับ ก็เลยตัดให้ 39 36 แล้วก็ 43 เนาะ ตัวนี้กับตัวนี้ แล้วก็ 46 ก็คือตัวนี้กับตัวนี้ 49 นี่ก็คือตัวนี้เนาะ สามตัวหน้ากับตัวหลัง ก็เลยนั่นนี่ละ จังว่าปู่เพิ่นฝันเมื่อคืนนี่ว่าเพิ่นเข้ามานี่ละ เข้ามาวงกลมให้นี่ละ 49 นี่ละ ผมจะเลยว่า 43 34 ตรงกับตัวเลขของปู่ศรีสุโธ แม่ย่าศรีปทุมมาเนาะ ตรงกันเนาะ 43 34 นี่ ตรงกันพอดีเลยตัวนี้ ตรงกันเป๊ะเลย สุดท้ายนี่ พี่น้องเอฟซีพิจารณาซอยกันเบิ่งเด้อ สุดท้ายนี่ก็ให้พ่อเดือนขอบคุณเอฟซี ครับเนาะ ก็ขอสวัสดีที่นี่วิถีชาวบ้านพร้อมทั้งเอฟซีผู้ติดตามหรือว่าเขารับชม มื้อนี้ก็ได้มาที่บ้านพงพด มาหาพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมาคือเก่า เพื่อติดตามแนวทางโชคลาภให้พี่น้อง ให้เอฟซีได้นำไปเสี่ยงโชคเสี่ยงดวงเบิ่งในมื้อแลงนี่ 2 ทุ่มครึ่ง ผมเองก็บ่มีหยังสิฝากเนาะ มีแต่แนวทางเท่านั้น ก็ได้แต่ขอภาวนาพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา แม่แก้ว ว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ก็จงนำไปดลบันดาล ทานพรโชคลาภให้เอฟซี หรือว่าพี่น้องลูกเต้าเหล่าหลาน อยู่ต่างอำเภอต่างจังหวัดก็ดี ก็ขอบารมีปู่ย่า หรือว่าสิ่งศักดิ์สิทธิ์ภูมิวัดภูมิวา ภูมิบ้านภูมิเมืองก็ดี จงดลบันดาลให้เด้อ นำไปเบิ่งไปเหลียวไปจับใส่ให้ลูกให้หลาน ให้เอฟซี ให้พี่น้องเพิ่นได้รับโชครับชัยในมื้อแลงนี่ เอา ลาวพัฒนา โชว์ตัวเลขอีกรอบหนึ่งของปู่ศรีสุโธ ปู่เนาะ นี่ ตัวพี่น้องเขามาทีละทีละ นี่เด้อ พี่น้องเอ้ย เอฟซีทุกท่าน นี่ก็คือของพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมานี่ล่ะ มัน ธูปเสี่ยงทายมงคลได้ 340 จุดธูป 340 พี่น้องก็ลองใส่ดุลพินิจ ตัดออกมากับ 40 30 34 43 ตรงกันเนาะ เออ อยู่ 43 นี่ตรงกันกับปู่พญานาคสี่ตระกูลเนาะ ครับ ก็ถือว่าเลขตัวเดียวกัน กับของปู่พญานาคนี่แหละ ที่เอาไปเมื่อวานน่ะ ครับ เดี๋ยวพี่น้องเอฟซีเบิ่งแล้วก็ หรือว่าพิจารณาช่วยกันเบิ่ง ผิดถืกก็อย่าว่ากันเนาะ ผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกตัวใด ครับ เพียงแต่ว่าพยายามมาขอปู่ขอย่า หรือว่าสิ่งศักดิ์สิทธิ์เพิ่นดลบันดาลให้เนาะ โปรดใช้วิจารณญาณในการรับชมเนาะ โปรดใช้วิจารณญาณในการรับชมและการเบิ่ง ถ้าพี่น้องมักพี่น้องก็ตามเนาะ มัก ถ้าพี่น้องบ่มักพี่น้องก็ผ่าน ก็อย่าว่ากัน ครับ อย่าว่ากันเถอะเนาะ มัก ครับ หรือบ่มัก มันก็มีพลาดมีหลุดเนาะ เอฟซีว่ามันมีพลาดมีหลุด เป็นเรื่องปกติ เป็นเรื่องธรรมดา เป็นเรื่องปกติ จักสิว่าใด ผมเองก็อยาก เป็นพ่อหางวด 10 งวดเนาะ ครับ บ่มีดอก มันก็มีเข้ามีหลุดอยู่ตรงนั้นแหละเนาะ ธรรมดา เป็นของคู่กันอยู่แล้ว ครับ จะได้ก็ให้ใส่ดุลพินิจช่วยกันเบิ่งพี่น้อง ครับ เอฟซีทุกท่านทุกคน มื้อแลงนี่ก็ขอให้มันหมานปังๆเฮงๆเด้อ ครับ ที่นี่วิถี ชาวบ้าน 2 ทุ่มครึ่งเนาะ ต้องขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาให้แนวทางการเสี่ยงโชครัฐบาลลาว วันที่ 4 เมษายน 2568 ครับพี่น้องครับ และที่ขาดบ่ได้คือเอฟซี ขอบคุณเอฟซีที่น่ารักทุกคน ทุกคนที่มาคอมเมนต์หรือกดมากดไลค์กดแชร์กดติดตาม ขอให้เฮงๆปังๆเข้าสามตัวตรงๆเด้อ สาธุ สวัสดีครับ ครับ ก็ขอขอบคุณเอฟซีทุกท่านทุกคนเนาะ